발룡인수 한의원 내용을 바탕으로 양파가 태음인의 효과가 있는 것들을 말씀을 드리겠습니다. 히스타민으로 보통 이제 기침, 콧물, 재채기 같은 걸 서양학 잡아주죠. 항히스타민제를 써서. 예. 근데 그것보다도 이제 뮤신이라는 양파 성분으로 방어막을 쓰는 것이 더 좋다. 배출시키는 게 더 좋다고 이제 양파 뮤신에 대한 건 이제 블로그에 대해서 발룡인수 아니면 블로그에서 한번 읽어보시기 바랍니다. 양파 약물 실험에 대해서 말씀드리겠습니다. 그래서 이제 1985년도에 이제 실험을 했다 양파 성질을 위해서. 이건 참 실험이나 이런 것들 참 좋아요. 보면은 손재주가 있어가지고. 그래서 이제 처음에는 양파가 매운맛이니까 열기를 주지 않습니까? 그러니까 이제 처음에는 소민 약이라고 생각한 거죠. 양파가 그 전에도 제가 말씀드렸다시피 포르투갈 상인들이 이제 서양 사람들이 가져온 거죠. 그래서 한의학 책이 이제 본처학 책이 나오지 않지 않습니까? 양파가 기재가 없죠. 그래서 뭐라고 할 수가 없죠. 예, 동의보감에도 안 나오는 거니까. 16세기에 들어온 거니까 고추나 이런 것들도 거의 그렇죠. 그래서 이제 실험을 한 거죠. 소음인한테 좋을 것 같아가지고 소민 약물에다가 이렇게 담궈 봤는데 안 좋았던 거죠. 예, 소음인 약물은 이제 소양성 있는 거 아닙니까? 그래서 이제 실험을 통해서 알아낸 것, 양파를 이제 본초 기록이 없어서 소양체다. 그러니까 소양성이기 때문에 소음인한테 좋은 거죠. 이게 반대되는 성질한테 좋은 거니까 남녀처럼. 그래서 이제 1985년도에 실험했죠. 이번 1986학번인가 그럴 거야. 하는 이때는. 네. 그래서 호총에 대해서 기록이 중국 문화에 이제 있지만 호총 자체는 이제 샬롯이라는 소민 음식이죠. 그래서 약간 럭비공처럼 생긴 게 있죠. 예. 양총이 양파고요. 본초 기재가 없어가지고 이제 소민 것이라고. 파 자체가 소미니까 총백이죠. 한약적으로는. 그래서 양파 소양체면은 소민 약에 담그면 양파가 병들고 죽을 것이다. 그 다음에 이제 병든 양파를 소민 약에다 담그면 다시 살아나야지 사상 원리가 맞는다고 생각을 했다. 예. 그래서 양파를 이제 맹물에 담그고 하나는 이제 소민 약에다 담궜다. 근데 이제 맹물에 담근 양파는 당연히 싹이 나가죠. 대조군이죠. 이건 아래로 뿌리가 쭉 뻗어나가는데 소민에 담근 양파는 싹이 전혀 나지 않고 썩기 시작했다. 그래서 이제 이건 뭐 당연한 예측이죠. 그래서 이제 치료학에서 소음인 약에 담근 양파를 꺼내서 소양인 약물에서 먹었다. 소양인 약물은 차게 하는 거죠. 몸을. 예. 그래서 하루 이틀이 지나고 5일이 지나도 양파는 싹틀 조짐했고 아래 뿌리가 반이 썩어버렸다. 그래서 이쪽 계열이 아니라는 걸 알 수가 있죠. 예. 그래서 고민을 했는데 여기 치료가 안 될까 해가지고 그냥 한번 태양체가 아닌가 해가지고 태양인 약물을 달여가지고 이제 썩은 양파를 담궜다. 예. 태양체는 이제 태음이란 효과가 있는 거죠. 태양인 약물은. 근데 이제 그 다음날 아침에 놀라운 변화가 있었는데 썩은 양파에 싹이 터온 거다. 2cm 정도가 이제 뿌리가 올라왔고 뿌리가 나오지 않고 여전히 썩은데 이제 싹이 튼 거다. 그래서 태양체라는 게 증명이 됐죠. 그래서 태양인약을 계속 담그고 썩창에 갈아주니까 5일이 지나니까 아래는 썩은 부분 회복이 되지 않았지만 잘못된 약물을 써가지고 맹물에 담근 양파만큼 위로 자라고 일주일이 지나니까 맹물 양파보다 훨씬 더 크게 자랐다. 그래서 내가 태양체군하고 태음약으로 분류해 놓은 것이다. 매운맛도 있지만 불어 들어가면 단맛으로 변한다. 불이 들어가면 그렇죠. 예. 우리가 이제 매운맛이 아리니까 불에다가 이제 양파를 볶죠. 그러면 굉장히 설탕처럼 달지 않습니까? 매운 성분의 향기는 사라지고 황 성분이 날아가는 거죠. 달콤함이 더한다. 그 달콤함 자체는 이제 태음성이죠. 어떻게 보면. 예. 난 태음인 환자들에게 특히 폐계 질환이 있는 사람이 뭐 기침, 천식 뭐 이런 거죠. 가래 뭐 이런 거. 날양파를 먹도록 권한다. 된장이나 춘장이 찍어가지고 하루에 반 개나 한 개 정도 먹기를 권한다. 이에 대해서 한방적인 기전을 보겠다. 화기와 목기다. 그러니까 목기 자체는 태양성이고 화기는 소양성이죠. 네. 매운맛은 오행상으로 화기다. 분열한 기운이다.
그리고 제일 매운맛이 좋은 사람이 소음인 아닙니까? 예. 몸이 차니까. 단맛은 보통 사람도 많이 먹으면 구역질이니까 이게 목기다. 예. 그러니까 제일 안 좋은 사람, 단맛이 제일 안 좋은 사람이 태양인이죠. 예. 화기는 불이 아니고 불처럼 흩어지는 방향성을 가진 에너지고, 목기란 나무가 아니라 나무처럼 직승하는 위로 솟구치는 에너지다. 곱게 위로 뻗어나가는 에너지죠. 예, 직승. 나무 에너지가 이렇게 곱게 뻗어나간 거 아닙니까? 예. 그리고 이제 화기는 이게 뻗어나갔다가 옆으로 이제 횡승하는 거죠. 예, 옆으로 분산되는 거죠. 단맛을 위장이장해서 비위를 운동시킨다. 그래서 태음인 약들이 그 위장의 운동성이 떨어지는 사람들 아닙니까? 예. 복층말 니코틴성. 예. 비위를 운동시킨다는 말은 서양학적으로 소화액을 분비하고 위장의 모틸러티 운동성을 증가시킨다. 그런데 이런 단맛이 분비하는 소화액은 음성적인 산과 이로 인해서 연속 반응이 이런 펩신의 분비가 아니다. 소화액을 분비를 시켜야 되는 거예요. 그러니까 음인들한테 소화액 분비를 시키는 거죠. 이전 장에서 말했듯이 양성적인 뮤신과 중탄산을 분비다. 중탄산 나트륨이 그 중조죠. 베이킹 파우더. 예. 알칼리성 아닙니까 이게. 그래서 그 뮤신도 알칼리성이고, 그래서 유산을 좀 보호하는 작용하는 거죠. 예. 소화 효소 중에서 아밀레이즈나 리파에즈 같은, 아밀레이즈는 이제 포도당으로 치매에 나오는 거죠. 예. 포도당으로 녹이는 거고, 리파제는 지방을 분해시키는 거죠. 탄수화물 금기와 리피드 수기를 분해하는 효소 분비가 바로 단맛에서 이루어진 일련 작용이라고 볼 수 있다. 수기라는 건 이제 소음이죠. 지방이 많이 붙지 않습니까? 태음인들은 탄수화물이 많이 축적되기가 쉽고, 즉 이는 리양의 촉진이다. 예. 반면에 매운맛은 화기인데 이는 황제내경에서 신미를 금에다가 배속시킨 건데, 매울 신자죠. 예. 그 시다, 매실처럼 시다 그건 아니죠. 그 신라면 신자죠. 이전에 설명했지만 화극금, 즉 폐의 수렴력을 흩어버리는 역할을 하기 때문이다. 실제로 매운맛을 먹게 되면은 입에서 침이 나오고 땀을 흘린다. 그렇죠? 예. 침이 딱 고이지 않습니까? 예. 매운 음식 입맛 떨어졌을 때. 그래서 감기에 고춧가루를 넣은 콩나물국을 먹으면 땀을 흘리면서 소음이 감기가 떨어지고, 묵국을 양파와 함께 달여 먹으면은 태음인들 감기가 쉽게 떨어진다. 그래서 매운맛을 한방에서는 표양이라고 부르는 것이다. 양파는 매운맛과 단맛이 같이 있는데 볶지 않고 생으로 먹으면은 폐기를 촉진해서 표양을 증강시켜서 표면장력이 저하고 땀을 흘리게 하고 땀구멍을 열게 한다. 매운맛이 우선 작용하고, 즉 피부 말초 순환을 증강시키는 것이고, 피부를 덮게 해서, 태음인들이 이게 중요하죠. 예. 이마나 이쪽으로 이제 땀이 나야 되죠. 감기 바이러스를 떨칠 수가 있고 땀을 통해서 열을 발산시키고 몸을 정상화한다. 난 태음인 환자들에게 생양파를 하루에 반쪽이라도 춘장이나 된장에 찍어 먹는다. 양파에 대한 재미있는 일화를 소개해봤다. 하루 고3 수험생이 나왔다. 평소 다니던 당구를 환자인데, 선생님 내일 모레가 수능인데 큰일 났습니다. 비염이 심하고 콧물이 줄줄 나는데 콧물과 눈물이 앞을 가려서 책을 볼 수가 없어요. 시험을 망치게 생겼어요 라고 이야기한다. 보통 서양에서는 이제 안티히스타민을 쓰지 않습니까? 항히스타민제를. 예. 그럼 이제 콧물 같은 것은 사실 멈추긴 멈추죠. 저도 비염이 예전에 심했는데 잘 안 났죠. 그때뿐이죠. 예. 환자한테 양파를 갈아가지고 집잔 다음에 거기다가 약간의 물과 소금을 섞어가지고, 소금은 이제 소음인 태음인한테 다 중요하죠. 코로 들이마셨다가 코 풀듯이 뱉고 또 들이마셨다 뱉고를 한 5번 정도 해보세요라고 했다. 그러면 5분 내지 10분 사이에서 코에 농이 쏟아져 나올 것이고 굉장히 끈끈하고 퍼런 농이 나오면 코가 뚫릴 것이라고 이야기해줬다. 시험이 끝나고 환자가 다시 방문했다. 그때 양파즙 사용하고 어떻게 됐지라고 물으니까 학생이 대답한다. 선생님 직방이요. 한 번에 다 나서 덕분에 시험을 잘 치렀습니다. 감사합니다라고 인사한다. 그런데 말매 선생님 효과는 만점이지만 2번 다시 못하겠어요라고 한다. 하도 코가 찡해서이다. 저도 중국집 가면은 양파 주지 않습니까? 춘장하고 짬뽕이나 뭐 이런 거 먹을 때. 근데 먹으면 막 이거 콧물이 막 쏟아져가지고 저는 소음인데 좀 안 맞더라고요. 예. 오히려 막 재채기가 더 심해지는 그런 부작용이 있더라고요. 나는 당시
워낙 시간이 몰리니까 즙을 사용하라고 했지만 일반인들은 양파를 적당히 달여가지고 물과 소금 섞어서 흡입과 뱉는 것을 코로 하다 보면은 비염의 근원이 없어진다. 양파의 매운맛이 코에 달라붙는 먼지와 분비물에 끈적끈적하게 합쳐진 것을 다 풀어서 헤쳐서 배출했기 때문이다. 양파의 매운맛인 화기가 분열시키는 성질로 음성적인 지질과 먼지 결합을 다 분해해버린 것이다. 얼음처럼 굳어진 농을 풀어서 내보낸 것이다. 그 지질이란 건 마스트셀에서 히스타민을 분비하지 않습니까? 그게 지방세포죠. 예. 면역계통에서. 양파를 볶아서 사용하면 방향성이 매운맛이 다 날라오기 때문에 폐로 가는 작용은 덜하고 대신에 위장에 작용을 하게 된다. 그래서 어떻게 보면은 볶아서 쓰면 소민한테도 좀 괜찮을 것 같다는 생각이 들거든요. 그 단맛이 남아서 태문의 비위작용을 촉진시키는 리양을 촉진시키는 역할을 하기 때문이다. 일단 환자들이 폐기의 질환, 기침이나 가래, 비염 외에는 양파를 것도 생양파를 먹기를 권한다. 서양에서 비염을 주로 첫 번째 사용한 것이 항생제와 항히스타민제다. 항히스타민제는 인체 내에서 마스트셀, 지방세포죠. 분비되는 점액질인 히스타민을 억제하는 약물이다. 일반적으로 항히스타민제는 히스타민 1을 차단하는 것인 원 블러커를 말한다. 히스타민 2는 유장에 작용한다. 그래서 안티히스타민 2, 즉 H2 블러커들은 유장에 작용한다. 주로 시메티딘, 나니티딘, 파모티딘, 즉 소위 잔탁, 위에 탁 마음에 드실 겁니다. 잔탁 이라 불리는 상품명이 대표적이고 유산 분비를 억제하는 데 사용한다. 우리보다 예전 사람들은 베이킹 파우더 먹었죠. 예. 속 쓰리고 막 이러면은 그냥 민간요법으로. 요즘에는 안 먹겠죠. 워낙 양약이 싸니까. 항히스타민제 알러지에 사용하는 방법이다. 히스타민은 비만세포 호염기구에서 분비되어 다음과 같은 작용을 한다. 혈관 확장에서 홍반, 혈관 투과성 증가로 부종, 신경자극으로 가렴, 기관지 수축, 호흡곤란, 즉 알레르기 증상의 직접 원인 물질이다. 항히스타민 지기제는 전문성이라서 알려진다. 간단히 말하면 체내에서 외부와 직접적으로 내장이 연관되는 기관지 점막은 뇌부에 들어온 여러 이물질, 세균, 바이러스 등의 자극을 받게 되면서 이러한 것을 막기 위해서 산모와 더불어서 뮤신이 분비된다. 뮤신이 위장에도 있어가지고 방어를 하는 거죠. 어떻게 보면 위산에서 이제 위세포들이 깎여나갈 수가 있으니까 이거 보호를 해주는 거죠. 예. 지금 여기서는 푸른색으로 돼 있죠. 알칼리성 점액질이 선모와 함께 작용해서 방어막을 만들어. 선모는 어떻게 보면 이제 빗자루질을 하는 거죠. 예, 쓸어내는 거죠. 그리고 이제 콧물 나오는 건 이제 씻어내는 거죠. 그리고 이를 배출시키는데 이런 과정이 순조롭지 못하면 뮤신의 분비가 약해지면 선모와 점막에 포획되어 있던 여러 이물질이 바로 배출되지 못하고 염증 반응을 일으킨다. 이때 바로 히스타민이 작용하게 됩니다. 이런 히스타민에 대한 것은 다음 편의 전문가용으로 다시 자세히 기술하고 오늘 일반인들이 쉽게 이해할 수 있도록 동양적인 개념을 통해서 서양학이 설명하지 못하고 거시적인 시각을 갖지 않았기 때문에 알 수 없는 다른 각도에서 메커니즘을 설명하는 데 그치겠다. 이제 침입하는 거죠. 항원. 안티젠이 유입되면 수지상 세포에다가 이제 정보를 전달하는 거죠. APC 작용을 하는 거 아닙니까? 제시라는 프리젠테이션을 하는 거죠. 그래가지고 면역 활성화되면 이제 헬퍼 T셀이 이제 활성화돼가지고 B세포에서 이뮤노글로빈 E가 생성되죠. 그래서 이제 감적 센시티제이션 하는 거죠. 느껴가지고 이제 작동을 하는 거죠. 그래서 IgE 항체가 표면에 결합하죠. 지금 항체 자체는 Y자형으로 생겼죠. 그런데 태음인에게서 양파는 바로 뮤신 분비를 촉진한다. 양파를 먹으면 코가 찡하면서 콧물이 나오는 것이 바로 뮤신 분비를 촉진하는 것이다. 쉽게 말하면 유리창에 먼지가 달라붙었는데 이를 비눗물로 씻어야 한다. 비누라는 건 표면 장력을 저해하는 사포닌 성질을 가지고 있다. 보통 팥이나 인삼에도 사포닌이 많죠. 비누인 거죠. 근데 비눗물 정도가 약하면 아무리 물을 뿌려도 유리창에 달라붙은 끈끈한 먼지가 떨어지지 않는다. 이 비눗물의 농도를 세게 만드는 것이 양파다. 양파의 강한 맛, 불에 닿지 않는 생양파는 음성적인 농축되고 경결된 염증과
물질을 녹여서 바로 배출되기 때문이다. 양파는 화기와 목기가 있는 거죠. 예. 히스타민의 작용이 이런 뮤신에서 배출 작용이 바로 일어나자면 달라붙어서 염증 반응이 일어나는데 이 과정에서 히스타민이 작용하는 것이다. 뮤신이 배출을 못하는 거죠. 선모랑 이것들이. 배출을 하면은 알러젠이 없기 때문에 이 알레르기 반응이 있을 수가 없죠. 예. 그래서 이런 작용이 태음인에게 양파, 소민의 대파이다. 총백, 한약처럼 그 흰 부분이 있지 않습니까? 파에서. 그리고 히스타민제를 쓰면 일단 콧물은 안 나오지만 실제로는 염증이 해결된 게 아니고 내부적으로 나오지 못하면서 지속적으로 되면은 비염이나 만성 비염이 되죠. 축농증으로 변모한다. 서양학적으로 축농증은 만성 부비동염이죠. 예. 부비동에 이제 고름이 찬 거 아닙니까? 일본적인 표현이 축농증이고요. 물론 히스타민 자체로는 염증이 감소되는 기전이 있으나 태음인이 아닌 환자들이 사용하게 되면 오히려 내 주장을 염증 해결 못하면서 콧물을 멈춰서 농을 오히려 가두게 되는 현상이 나타난다. 태음인한테 위해다. 태음인 이제 항히스타민제가 맞긴 하죠. 그래서 태음인 환자 불면증에 항히스타민제의 부작용이 잠 오는 거죠. 그래서 불면증에도 쓰고 그렇죠. 그래서 양파는 핵심 작용이 뮤신 분비 촉진 및 이물질 배출이고 타겟이란 것은 근본적인 원인 배출이고 롱터만 리절트를 보면은 리스토어드 디펜스 방어력 회복과 클리어드 에어의 기도 청소를 해주는 거죠. 그리고 항히스타민제는 이제 히스타민 수용체를 차단하는 거다. 표면적인 증상만 완화시켜가지고 장기적으로 염증 만성하고 이물질만 축적이 된다. 트랩 되는 거죠. 이것들이 근본적인 배출이 되냐 증상이 억제되냐. 그러니까 서양의학 자체가 어떻게 보면 다 배증 치료합니까? 증상 치료하는 거 뭐 기침하면 진해제해주고 열나면 해열제주고 이런 것들이죠. 근본적인 걸 치료를 안 하죠. 증상만 치료하는 거죠. 예, 근본 치료가 아닌 거죠. 서양의학적인 게 아니라 한의학이나 이 체질적인 식이요법이 이제 근본 치료를 하는 거지 않습니까? 예. 항히스타민의 콧물은 멈추지만 포획된 세균과 고동생 만성 염증은 내부에 그대로 갇혀서 축농증으로 변모할 수 있다. 동양의학에서는 뮤신 분비 극대화 및 화기로 결합하게 하고 증상을 억제하지 않고 세균과 염증의 뿌리를 물리적으로 완전히 체외로 배출된다. 근본적인 해결을 한다. 결론을 보면은 항히스타민제는 이제 댐 역할을 해가지고 내부에 잔존해가지고 증상만 대증적으로 이제 완화시키는 거다. 생양파는 이제 태음인한테 계죠. 뮤신 분비를 이제 하고 농을 이제 배출시키고 분해 및 체외로 완전히 배출시키고 근본적인 정화, 퓨리피케이션이 일어난다. 이제 다음 편에서 또 뵙겠습니다.